ต่อไปโยมนะว่า เมื่อด้ายที่เขากำลังทอสร้างหูก ทอไปได้เท่าใด ส่วนที่สิต้องทอก็ยังเหลืออยู่น้อยเท่านั้น แม้ฉันใดชีวิตของสัตว์ทั้งหลายก็ฉันนั้น แม่น้ำที่เต็มฝั่งย่อมบ่ไหลไปสู่ที่สูงฉันใด อายุของมนุษย์ทั้งหลาย ย่อมบ่กลับมาสู่ความยินดีอีกฉะนั้น แม่น้ำที่เต็มฝั่งย่อมพัดพาเอาต้นไม้ที่เกิดอยู่ริมฝั่งให้หักโค่นไปฉันใด สัตว์ทั้งหลายทั้งปวงก็ย่อมถูกชราและมรณะพัดไปฉันนั้น ดูกรพระลูกรัก ดิฉันขอมอบกองพลช้าง กองพลม้า กองพลรถ กองพลราบ กองพลโล่ และพระราชนิเวศอันเป็นสถานที่รื่นรมย์แก่พระลูกรัก ดิฉันขอมอบนางสนมกำนัลผู้ประดับด้วยเครื่องอลังการทุกอย่าง ขอพระลูกรักจงปกครองนางสนมกำนัลเหล่านั้น จงเป็นพระราชาของดิฉันทั้งหลาย หญิงสี่คนเป็นคนฉลาด เป็นผู้ฉลาดในการฟ้อนรำและขับร้อง ศึกษาดีแล้ว ในหน้าที่ของหญิง สิยังพระลูกรักให้รื่นรมย์ในกาม พระลูกรักสิทำประโยชน์หยังในป่า ดิฉันสินำราชกัญญาจากพระราชาเหล่าอื่น ผู้ประดับประดาดีแล้ว มาให้แก่พระลูก พระลูกรักให้พระรสเกิดในหญิงเหล่านั้นหลายคนแล้ว ภายหลังจึงบวชเถิด พระลูกรักยังทรงพระเยาว์หนุ่มแน่น ตั้งอยู่ในปฐมวัย พระเกศายังดำสนิท จงเสวยราชสมบัติก่อนเถิด พระลูกรักเจ้าทรงพระเจริญ จักกระทำประโยชน์หยังในป่า ดูกรพระลูกรัก ดิฉันขอมอบฉางหลวง พระคลัง พาหนะ พลนิกร และนิเวศ อันน่ารื่นรมย์แก่พระลูกรัก พระลูกรักจงแวดล้อมด้วยราชกัญญา อันงดงามเป็นมณฑล จงห้อมล้อมด้วยหมู่นางทาสี เสวยราชสมบัติก่อนเถิด พระลูกรักจงทรงพระเจริญ จักกระทำประโยชน์อิหยังในป่า มหาบพิตรสิให้อาตมาภาพเสื่อมไปเพราะทรัพย์เฮ็ดหยัง บุคคลสิตายเพราะภรรยาเฮ็ดหยัง ประโยชน์อิหยัง ด้วยความเป็นหนุ่มสาวซึ่งต้องแก่ เป็นหยังที่ต้องให้ชราครอบงำในโลกพิศวาส อันมีชราและมรณะเป็นธรรมดานั้น สิเพลิดเพลินไปเฮ็ดหยัง สิเล่นหัวไปเฮ็ดหยัง สิยินดีไปเฮ็ดหยัง สิมีประโยชน์อิหยังด้วยการแสวงหาทรัพย์ สิมีประโยชน์หยังด้วยลูกและเมียแก่ อาตมาภาพนี่หลุดพ้นแล้วจากเครื่องผูก ขอถวายพระพร มัจจุราชย่อมย่ำยีอาตมาภาพ ซึ่งรู้ชัดจังซี่ว่า เมื่อบุคคลถูกมัจจุราชครอบงำแล้ว สิยินดีไปเฮ็ดหยัง สิประโยชน์อิหยังด้วยการแสวงหาทรัพย์ ผลไม้ที่สุกแล้ว ย่อมเกิดภัยแก่การหล่นเป็นนิจฉันใด สัตว์ทั้งหลายที่เกิดแล้วย่อมมีภัยแต่ความตายเป็นนิจฉันนั้น คนเป็นอันมากได้พบกันในเวลาเช้า พอเวลาเย็นก็บ่เห็นกัน คนเป็นอันมากได้พบกันในเวลาเย็น พอถึงเวลาเช้าก็บ่ได้เห็นกัน ควรรีบทำความเพียรเสียแต่ในมื้อนี้ทีเดียว ไผล่ะ สิพึงฮู้ความตายว่าสิมาในวันพรุ่งนี้ เพราะความผัดเพี้ยนกับมัจจุราชผู้มีเสนาใหญ่นั้นบ่มีเลย โจรทั้งหลายย่อมปรารถนาทรัพย์ อาตมาภาพเป็นผู้พ้นจากเครื่องผูก ขอถวายพระพร เชิญมหาบพิตรเสด็จกลับเถิด อาตมาภาพบ่มีความต้องการด้วยราชสมบัติ นี่คือจบ เตมิยชาดกที่ 1 ครับ ในคลิปต่อไปก็มาฟังมหาชนกนะครับ ในเรื่องของพระมหาชนก จากพระไตรปิฎกเล่มที่ 28 เด้อ พระมหาชนกทรงบำเพ็ญวิริยะบารมีนะ จากอรรถกถามหาชาดกต่อนะครับ เตมิยราชก็จบลงนะครับ ในภาคที่ 1 ก็ขอเจริญพร ติดตาม